밥을 다 먹었고요. 사실 오늘 제가 하고 싶었던 게 있어요. 캠핑장에 와서 모닥불 하나 펴놓고 기타 치면서 노래 부르는 걸 해보고 싶었고, 드디어 오늘 하게 됐습니다. 여름이라서 더워서 미루고 조금 더 잘 칠 수 있게 되면 해야지 하면서 미루다가 제가 다음 주부터 출근을 하게 됐습니다. 그래서 일을 다시 시작하게 되면 점점 안 하게 되고 점점 연습한 게 다 없어지지 않을까 싶어서 급하게 오늘 캠핑장을 잡고 왔습니다. 지금 캠핑장이다 보니까 너무 밤에 늦게 치면 안 될 것 같아서 호다닥 하고 끝내보겠습니다. 그리고 얘기는 좀 이따 하는 걸로. 내가 벌레라는 것을 그래도 괜찮아. 난 눈부시니까. 하늘에서 떨어진 별인 줄 알았어요. 소원을 들어주는 작은 별. 몰랐어요. 난 내가 개똥벌레라는 것을 그래도 괜찮아. 난 눈부시니까. 나는 내가 빛나는 별인 줄 알았어요. 한 번도 의심한 적 없었죠. 몰랐어요. 난 내가 벌레라는 것을 그래도 괜찮아. 난 눈부시니까. 한참 동안 찾았던 내 손톱 하늘로 올라가 조승달 돼버렸지. 주워 담을 수도 없게 너무 멀리 갔죠. 누가 저기 걸어놨어. 누가 저기 걸어놨어. 우주에서 우주로 날아온 밤하늘의 별들이 잔디불이 돼버렸지. 내가 널 만난 것처럼 마치 약속한 것처럼 나는 다시 태어났지. 나는 다시 태어났지. 나는 내가 빛나는 별인 줄 알았어요. 한 번도 의심한 적 없었죠. 몰랐어요. 난 내가 벌레라는 것을 그래도 괜찮아. 나는 빛날 테니까. 연습 좀 더 할걸. 너무 많이 틀린다. 잘 지켰을라나.
저 많은 별을 다 세어 보아도 그대 마음은 헤아릴 수 없어요. 그대의 부서진 마음 조각들이 차갑게 흩어져 있는 탓에 그대 나의 어떤 모습들을 그리도 깊게 사랑했나요? 이제 내가 해줄 수 있는 건 좋은 밤 좋은 꿈 안녕. 좋은 밤 좋은 꿈 안녕. 서늘한 공기 속에도 장미향을 난 느낄 수가 있죠. 5월 어느 날에 피었던 빨갛던 밤을 기억하거든요. 그때 나의 어떤 모습들을 그리도 깊게 사랑했나요? 이제 내가 해줄 수 있는 건 좋은 밤 좋은 꿈 안녕. 까만 밤이 다 지나고 나면 이야기는 사라질 테지만 이름 모를 어떤 꽃말처럼 그대 곁에 남아 있을게요. 그대 나의 어떤 모습들을 그리도 깊게 사랑했나요? 이제 내가 해줄 수 있는 건 좋은 밤 좋은 꿈 안녕. 안 되겠다. 아휴, 그만하자. 술이나 마셔야지. 아, 지린다. 여러분, 제가 오징어를 챙겨왔습니다. 이제 그냥 맥주 마시면서 노가리나 까볼까요? 아, 뭔가 아쉽네. 조금 더 잘하는 상태에서 왔으면 좋았을 텐데, 저는 사실 이것도 많이 발전했다 생각합니다. 원체 노래를 못했어가지고 잘 모르겠어요. 노래는 너무 어려웠어. 오늘 기타 치면서 노래 불렀던 거는 제가 옛날부터 한번 해보고 싶었던 거였어요.
캠핑 가서 모닥불을 피워놓고 기타를 치면서 노래를 부르는 걸 올해 안엔 저걸 꼭 해야겠다 싶어서 하다 보니 어떻게 잘은 아니지만 한 건 했네요. 마무리를 했습니다. 오징어 게, 와 냄새 미쳤다. 오씨 뜨거. 좀 식으면 먹을게요. 일단 맥주 한 모금 하고. 뭔가 30대가 지나고 사는 게 너무 재미가 없는 거예요. 그냥 맨날 일 갔다가 운동하고 일집 운동 그래서 한번 생각을 해봤어. 내가 과거에는 뭘 하고 싶었나, 뭐 상황이나 이런저런 거에 부딪혀서 미루고 못하고 했던 것들, 그런 것들 중에 하나가 유튜브 바디 프로필 그리고 기타랑 노래하는 거, 그런 것들을 한번 해보자 해서 시작한 거였어요. 지금 오늘 막연하게 왔던 거라 정신이 없는 상태로 막 기타 치고 노래하고 막 그래서 엄청 벅차는 그런 감정은 없는데 그냥 지금 이 순간이 너무 좋습니다. 재밌고. 여름 캠핑 좋네. 지금 시간이 11시 반 정도 됐고요. 원래 텐트에서 영화를 보고 싶었는데 갑자기 아이스크림이 너무 먹고 싶어. 근데 내가 술을 마셔가지고 차를 운전할 수가 없어서 걸어갔다 오겠습니다. 아이스크림 이렇게 간절했던 적이 없어. 너무 먹고 싶어. 왕복 30분인데 맞나 이게? 지금 아이스크림 사고 신호 대기 중인데 와 진짜 엄청난 사치를 부렸어 지금. 흐른다 지금. 진짜 맛있다. 와. 아니 너무 더우면 집에 가려고 했는데 집이 근처에 있거든요. 지금 좀 고민돼. 잘 수 있을까 여기서? 뭔가 하겐다즈는 진짜 맛있어서 맛있었고 스프레바는 맛도 있는데 되게 시원해서 맛있어요. 텐트 아니고요. 영화 보고 자려고. 뭐 보지? 아직 모르겠어요. 근데 일단 돌바닥이거든요 여기가. 쿠션이 없어서 이불 하나 이거 얇게 해서 가져왔는데 너무 불편하다. 네, 영화 한 편 보고 마무리 하겠습니다 오늘은. 바이. 여름 캠핑 진짜 빡세다. 이게 제가 운동할 때도 땀을 잘 안 흘리거든요. 근데 어제 땀을 줄줄 났어. 여름 캠핑 소감. 재밌긴 해. 처음이라 그런지 모르겠는데 여름 캠핑 소감 1. 일단 매미가 더럽게 시끄럽다. 밤새도록 울어 진짜. 그러면 짝짓기가 뭐라고. 아니야, 짝짓기 중요하긴 해. 열심히 울어라. 더 울어라 젊은 인생아. 그리고 덥고 시끄럽고 시원해요. 여름 캠핑. 더워지기 전에 얼른 정리하고 가겠습니다. 와주셔서 감사하고요. 그래도 재밌었다. 감사합니다. 좋은 하루 되세요.
모기가 너무 많아. 모기가 너무 많아.